คนใดมีธรรมห่อหุ้มใจ๋คนนั้นจุ่งเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวงจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายการมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจียเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจาย หนุ่มเฒ่า ตี้ปากั๋นเล่าอยู่ถ้าดาฟัง ยังราชธรรมเตสนา เกสนางาจ๊าง ลำดับก๋านหลังมาแถมแล้วเล่า เถิงต๋อนตี้สามแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลาย หนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ้าดาฟังต่อไปไปหน้านี้แลนา ตะตา ในกาละนั้นเล่า เจ้าเมืองสาวัตถีมวลมาก พร้อมตุ๊กภาคญิงจาย ตังขุนนายและป้อก๊า ตุ๊กแหล่งหล้าในเมือง เสนาเมืองมวลมาก พร้อมตุ๊กปากคนหาญ มาเลนมหรสพปางใหญ่ ตุ๊กไพร่น้อยและไต้เมือง เสียงนั้นเนืองทั่วต๊อง ในแห่งห้องกลางเมือง เสียงนั้นเนืองโดยปาก ตุ๊กผู้หากยินดี ก็มีในกาละนั้นแลนา เย จะนา อันว่าคนตังหลายมวลมาก เขาก็แต่งห้างเครื่องนานางามต่อต๋า องอาจเป่า บ่าวสาวอยู่เรียงราย ฝูงจายลามและบ่าวแถว ยองเครื่องแล้วหากดูงาม ลางพ่องก็สี่ซอและเป่าปี่ ตุ๊กนั้นตุ๊กตี้หากปูนฟัง ลางพ่องก็มาตี๋กลองนั้นกับแกว่ง เต้นดีดแล่นไปมา บางพ่องก็ถือผลาหอกดาบ เล่นพระผาบผายเจิงก็มีแลนา อะถะ ในกาละนั้นส่วนว่านางเกศนาผู้ใจ๋หม้อ บ่มีป้อแต่ใดมา นางก็มาขอเซิ่งมารดาต๋นแม่ หื้อวางอนุญาตแก่ลูกต๋นว่า ข้าแด่แม่เป๋นเจ้า ข้าลูกเต้าจักขอลาไป ในงานหลวงใหญ่กว้าง อันเปื้อนเต้นไปมา ขอมารดาวางป่อย หื้อลูกน้อยไปตะลาแม่เหย ตี้นั้นนางสุรกันธาผู้เป๋นแม่ได้ยินยังกำแห่งลูกต๋น มีใจ๋เววนลำบาก นางก็หากตันใจ๋ จึงกล่าวว่า ตาตะ ดูราเจ้าลูกฮักแก่แม่ อันลุกแต่ฟ้าลงมา มีสายต๋าปูนผ่อ เจ้าก็บ่มีป้อสักคน จักไปกับใผโดยเล่า เหตุนั้นแม่ก็โศกเศร้าหมองใจ๋ ลูกจอมไตรเหย เจ้าแม่เจ้านี้มีแต่แม่ผู้เดียว จักไปเตียวไก๋กับหมู่ กั๋วเปื้อนลู่จริงนาง บ่าวสาวรำมวลมาก จักกล่าวถ้อยเล่าจาขวัญ ฝูงจายลามเกาะกอด เยาะหย่องเล่นกวนคุยแลนา ตี้นั้นนางเกศนาผู้งามแง่ไข กล่าวแก้แก่แม่ต๋น โดยกำว่าดี โดยกำดีว่า ข้าลูกนี้บ่ใจ้มีใจ๋ไปอยู่กับว่าฝูงหมู่จายลาม ข้าก็จักไปเล็งดูโดยต๋าปายนอก อันเปื้อนเล่นมโหรสพกั๋นแลแม่เหย เมื่อนั้นนางสุรกันธาผู้เป๋นแม่ ก็บ่อาจจักห้ามลูกแห่งต๋น จึงหาเครื่องทรงมาหื้อ มีแก้วแหวนยิ่งหลายประก๋าน มาหื้อนางเกศนาลูกน้อย อันอยู่ห้อยกับต๋นก็มีวันนั้นแลนา ตี้นั้นนางเกศนาก็มีใจ๋จื้นจ๊อย มีใจ๋ละฮ้อยยินดี อันว่าแม่ต๋น ป๋งป่อยนางยอดซอยลวดสาธุก๋าน ฮับเอาเครื่องประดับนานา หลายสำทรงแล้วหากดูงามเหมือนสาวสวรรค์ฟากฟ้าลงมาสู่โลกลาเมืองคน ก็มากราบต๋นแม่แล้วก็กากราดแก้วจากเฮือนไป เข้าไปสู่เปื้อนเล่นมหรสพใหญ่ นางก็เบนหน้าผ่อไปมา กั๋นเถิงเวลาจักดา ใก้ค่ำนางก็ว่ายหน้าเตียวมาสู่เกหาตูบน้อย อันเป๋นตี้ห้อยใจ๋ต๋นก็มีหั้นแลนา ตี้นั้นนานางเกษณาผ่อไปมาเตียวเล่นตี้เปื้อนวิ่งเต้นไปมายังมหรสพปางใหญ่ มีตังไพร่น้อยและขุนนาง บ่าวสาวหลายตุ๊กตี้ เสียงมีก้องนั้นเนือง เสียงปั่นป่วงจุดาว มีตังลูกเต้าและหลานพญา เขาก็เอากั๋นมาตุ๊กแห่งโดยต๋ามแป๋งภาษา เขาก็มาหันยังนางเกษณาผู้งามยิ่งย้อย มีต๋ำเนาเหล่าต๋นบ่ใหญ่บ่น้อยกลมงาม เขาก็กล่าวกำดีงามลมเล่าว่า นางหนุ่มเนาเกษณาเหย นางอยู่ตี้นี้ด้วยเหตุฉันใด จุ่งจักไป จุ่งจักมาแล้วไปตวยปี้ เข้าไปใก้ตี้เปื้อนเล่นและเล็งดูแด่เต๊อะ บางพ่องก็กล่าวว่า สะหลีโสภาเหย น้องฮักปี้ผู้มีลักษณะงามป๊นตี้สุดใจ๋ สายต๋าไวกวัดแกว่งเหลือกว่าแก้วประภา เจ้าลุกตี้ได้มาสู่ตี้นี้ ขอน้องปี้บอกกล่าวโดยถ้อยกำดีแลนา เมื่อนั้นสาวตังหลายอันเข้าไปสู่ตี้เปื้อนเล่นมโหรสพ เขาก็ผสบปบยังหมู่บ่าวอันมากล่าวล่อนางเกษณา เขาก็มาจ๋ากล่าวจี๊ว่า ลุกตี้เนืองนั้น ใผมาหันก็กล่าวว่า โอ้ยหนอ เจ้าตังหลายเหย อันว่าฝูงจายลามแถวเฒ่า ตังลูกเต้าเจ้าและหลานพญา ดังลือเขาป้อยบ่มาหาเฮาผู้ประเสริฐอันเกิดมา แต่ป้อแม่ก็ยังมีอันเป๋นสาวสะหลีหนุ่มเนา เขาป้อยบ่เข้ามาสู่เฮารา เขาป้อยมาเยาะหยอกเล่นยังลูกแม่ไม้ผ่านผัว มีสัตว์เดรัจฉานเป๋นป้อ แล้วเขาก็ใคร่หันกั๋นตุ๊กตี้ โดยเสียงมีนั้นเนืองก็มีวันนั้นแลนา ตาอิทธิโย อันว่าญิงตังหลายฝูงนั้น เขาก็มีใจ๋เกียจกล้า พร้อมกั๋นเข้ามาด่านางเกษณา ผู้วิเศษว่า ดูรานางใจ๋หมาเหย ผู้ถอยยังก้อยจ้วงจ้างมายา มึงเป๋นกาลกิณีผู้ใบ้ เป๋นลูกจ๊างป่าดงไพร มึงบ่ละอายตั๋วเก่า ยังเกยเล่าปากต้านฝูงจาย ดังลือมึงบ่ละอายเปื้อนบ้าน เป๋นลูกจ๊างป่าในดง มึงบ่ควรมาเล่นม่วน ควรไปอยู่กับจ๊างม้าเสือหมีแลนา เมื่อนั้นนางเกษณาน้องแก้วได้ยินแล้วยังกำด่าหมู่ญิงตังหลาย นางก็รีบเร็วปิ๊กปอกมาสู่ห้องเกหา จึงกะนิงในใจ๋ว่า ต๋นกูนี้นาจักเป๋นลูกจ๊างเฒ่า อันเปื้อนเล่าจาขวัญนั้นจา มา กูจักถามดูแจ้งถี่ หื้อฮู้แน่แก่ใจ๋ ตาอิทธิโย อันว่านางตังหลายฝูงนั้น กันว่าเขาบ่ฮู้เหตุ บ่ลางว่าจักกล่าวหื้อกูเกียรติว่าเป๋นลูกสัตว์เดรัจฉาน นางก็เข้าไปเจียรจาต่อแม่ต๋น เพราะว่าคะนิงใจ๋ดู กูนี้เป๋นลูกจ๊างแต่ตี้ใดมา นางก็มีหน้าต๋าอันเต๋มไปโดยน้ำต๋าอันมากนักแล้วก็กล่าวว่า ตะตา ข้าแด่แม่มารดาเป๋นเจ้า อันว่าความโศกเศร้าหมองใจ๋ ก็มีแก่ข้ามากนักแล ตี้นั้นนางสุรสาคันธา ผู้เป๋นแม่ก็ได้ยินกำแต่ลูกต๋น นางมีใจ๋เววนร้อนฮ้อนไหม้ จึงถามลูกแก่นไท้ญิงเดียว ว่าดูราลูกฮักญิงเดียวแก่แม่ เจ้าร้องไห้โดยเหตุสันใดจา เมื่อนั้นนางเกษณา ผู้งามแง่จึงกล่าวแก่แม่แห่งต๋นว่า ตาตะ ข้าแด่แม่เป๋นเจ้า ส่วนนางหนุ่มเฒ่า เขาปากั๋นจ๋าว่าลูกนี้นาเป๋นลูกจ๊างสัตว์เดรัจฉานตั๋วถอย ขอแม่เป๋นเจ้าจุ่งบอกก้อยต๋ามกำแด่เต๊อะแม่เหย เมื่อนั้นนางสุรสาคันธาผู้เป๋นแม่จึงบอกลูกแห่งต๋นว่า ตาตะ ดูรา เจ้าลูกฮักแห่งแม่ หิวัจหินะวัจนัง กำบ่ดีต้านด่า เจ้าอย่าว่าจักเจ็บใจ๋ อย่าไปถือกำคนปาลาบาปใบ้ มันปากฮ้ายก็หากตาบจะต๋ามใจ๋มัน อย่าไปถือกำคนอธรรมบาปใบ้ มีขันตีอดกลั้นไว้ กำนั้นหากเถิงตั๋วมัน เหมือนเฮาจ๋ากำดังอย่างตี้ก้อนผาใหญ่ บอกบ่ว่าฮ้ายเสียงดัง ผานั้นก็ถือกำสั่ง ผานั้นก็บ่ถือกำสั่งสักสิ่ง กำฮ้ายนั้นก็จิ่งก้องเถิงตั๋ว ลูกอย่าเมามัวร้องไห้ อดกลั้นไว้ ก็หากเป๋นดีแลนา เมื่อนั้นนางสุรสาคันธาก็เล่าต๋ามกำมีมาแต่ก่อนเก่าว่ามีจ๊างเผือกแก้วมงคล มาสู่ในสวนใหญ่กว้าง อันแม่ปลูกสร้างผักขาย มีตังผักห่มแดงใยสะอาด แม่ปลูกไว้แล้วหากดูงาม มันหันผักห่มแดงแม่ปลูกก็ลวดขวัดออกมากิ๋น แล้วขายไว้เหนือดินตี้หั้น แม่ไปหันแล้วก็ลวดยินดี เมื่อนั้นนางสุรสาคันธาก็มาเล่าต๋ามกำมีมาแต่ก่อนเก่าว่ามีจ๊างเผือกแก้วมงคล มาสู่ในสวนใหญ่กว้าง อันแม่ปลูกสร้างผักขาย มีตังผักห่มแดงใยสะอาด แม่ปลูกไว้แล้วหากดูงาม มันหันผักโหมแดงแม่ปลูกก็ลวดวักเอาไปกิ๋น แล้วคายไว้เหนือดินหั้น แม่ไปหันแล้วก็ลวดยินดี มีสีเนหาอันฮักยิ่ง แม่จึงเก็บเอาใส่ถุงปามาฮอดตี้เฮือนจอดแก๋งกิ๋น ก็ดูลำดีลำเลิศ คัพภะก็บังเกิดมีมา จ๋นเกิดเกษนาลูกเต้า แม่ก็เล่าต๋ามกำจริง และนาตี้นั้น นางแก้วเกษนา ผู้งามแง่ได้ยินกำแม่แห่งต๋นบอกกล่าว ก็ฮู้ข่าวต๋ามความจริง บัดนี้นางก็บ่เออใค่ปาก เต้าคะนิงในใจ๋ ว่ากูนี้ก็ได้อุปัฏฐากต๋นแม่มาต๋าก็นานมาบ่น้อย นับว่าได้ 7 ปี๋ ควรมีใจ๋ดี อุปัฏฐากผู้เป๋นป้อเปื้อตอบคุณปิต๋า นางก็มาคะนิงอยู่สันนี้ใจ๋ใจ๋ ว่าจาติอันเป๋นคนญิงใต้ลุ่มฟ้า เป๋นอันถอยได้บ่ดี มีคนใดปานเปรียบ บัดนี้ควรกูได้ไปอุปัฏฐากต๋นป้อ จึงจักได้จื้อว่าเป๋นคนดีจะแลนา กันมาคะนิงใจ๋สันนี้แล้ว จึงจ๋าเซิ่งแม่เจ้ามาต๋าว่า ดูว่าข้าลูกเต้าขอลาไปหาป้อ ขอแม่จุ่งปลงป่อยวางแด่เต๊อะนา ตี้นั้น นางสุรสาคันธาผู้เป๋นแม่ก็กล่าวแก่ลูกแห่งต๋น ว่า ตาตะ ดูราลูกฮักญิงเดียวแก่แม่เหย บัดนี้เจ้ากูผู้นึ่งผู้เดียว ปอยจักไปดงเขียวป่าไม้ ลูกแก่นไท้ใส่ใจ๋ดังฤๅ ลูกจักไปบ่ได้แก่นป่าไม้เสือหมีนั้นจา ผากานึ่ง อันว่าป่าตี้นั้น อันอาเกียนเต๋มไปโดยสัตว์นานา หลายสิ่ง งูไพรยิ่งมากมวลมีดังฤๅ ลูกคนเดียวจักไปได้ ลูกแก่นไท้ญิงเดียว จักไปในดงเขียวป่ากว้าง อันมีหนามไขว้ไว้จดเจือ กับตังราชสีห์ป่าหมาใน อันแอ่วแล่นล่าไปมา มีหลายภาษา ต่างๆ มีตังหมู่ลิงก้างและฝูงแรด ตังต่อแตนและแม่เผิง หิ้นยุงตากขบเจ็บแลนา ตี้นั้นนางเกษนาผู้งามแง่ก็กล่าวแก่แม่แห่งต๋นว่า โดยเตจะพละผลบุญอันลูกได้อุปัฏฐากกับพละบุญแห่งกิ๋นตานตุ๊กประก๋าน น้อยมากบุญนี้หากก้ำจูแลนา ตี้นั้นนางสุรสาคันธาต๋นแม่ก็บ่อาจจักห้ามลูกแห่งต๋น นางก็กล่าวว่า ตาตะ ดูราเจ้าลูกฮักญิงเดียวแม่เหย ผิว่าเจ้ามักใคร่ไปแต๊ก็จุ่งไปต๋ามใจ๋ เต๊อะนาแม่เหย ปุญญัง อันว่าบุญแห่งเจ้าอันได้อุปัฏฐากแม่มานาน ข อจุ่งเป๋นสะเปางามเล่มใหญ่ นำลูกเต้าไปปาน เถิงป้อจอมธรรมจ๊างใหญ่ ไปโดยสวัสดีแด่เต๊อะ นางก็บอกกล่าวหื้อฮู้ข่าวตางไป ตี้พระมาลัยเจ้าจ๊างอันอยู่เสพสร้าง ป่าไม้หิมพานต์ ก็มีวันนั้นแลนา วัจจะนัง วัจจะนะปุณณัง กันว่ากล่าวกำบัวระมวลแล้ว ก็ลวดมาตกแต่งเข้าไต้เข้าถง อันจักไปกิ๋นกลางดงป่าไม้ เปื้อบ่หื้อถูกใผสั่งสักสิ่ง ของกิ๋นสิ่งตังหลาย ตังข้าวสตุผงและสตุกร นางก็ดาพร่ำพร้อมจุอันอัน เสื้อผ้าแพรพรรณหลายสิ่ง ดาหื้อทุกสิ่งนานา กันว่าบัวระมวลแล้วก็จึงเอาด้ายผูกมือนาง ว่าต๋ามกำงามใจ๋โจก ว่าสะหลีสวัสดีจุ่งจักมีแก่เจ้า นางอย่าโศกเศร้าหมองใจ๋ หื้อมีใจ๋ยะลาภ ผาบแป๊ข้าเสิกศัตรูแด่เต๊อะ แล้วก็กล่าวกับลูกแห่งต๋นว่า เจ้าจุ่งเข้าไปในสวนแห่งรา เหลวไปมาเล็งผ่อยังฮอยตี๋นแห่งป้อเจ้า อันเข้ามาตี้นี้ดีงาม เจ้าจุ่งไปต๋ามฮอยตี๋นแห่งป้อ ไหว้หน้าผ่อเล็งดู ต๋ามฮอยตี๋นไปนั้นเต๊อะ ตี้นั้นนางเกษณาได้ยินกำจ๋าแม่กล่าว มีใจ๋เจ้าจื้นซูยินดี จึงนำเอามายังน้ำตังหลายแต่บ่อ ตักใส่ในหม้อและออมไห บ่เต้าแต่นั้น นางก็ไปนำเอาข้าวสาลีคั่วเป๋นข้าวตอก กับตังดอกไม้และเตียนงาม มาฮ้างแป๋งส่องต๋ามกองนักปราชญ์ บ่หื้อกล้ากลาดกองธรรม ส่วนนึ่งนั้นก็เอาตองมาห่อ เปื้อจักเอาสมนายังป้อแห่งต๋น ส่วนโกถากนึ่งนั้นนา เปื้อจักขอสมนาเจ้าต๋นแม่ ว่าข้าแด่แม่มารดา ผู้เป๋นเจ้าข้าลูกเต้า ขอสมมา โอ ขออดสาลูกเต้า อันล่วงล้ำโดยก๋านได้ ยามเมื่อลูกยังหนุ่มน้อย มือหนาวนวดกิ๋นนม แม่จูบโจม อุ้มกอด หลอนว่าลูกได้ตอดแขนตี๋ ถูกแม่ต๋นตี้เจ็บปวด ขี้เยี่ยวใส่ก๋ายา ได้มีวาจ๋าเกียดด่าตังต่อหน้าและลับหลัง แม่ได้ม้ามของดีปอนลูก ข้าลูกเต้าลวดขอขมา ตี้นั้นนางสุรสากันธาผู้เป๋นแม่ก็ขมาโต้ษลูก หาขมาโต้ษลูกแห่งต๋น แม่อนุญาตปงปันทุกสิ่งกับลูกแก้วมิ่งบุตตา นางก็ไหว้วานยังเตวดา มวลหมู่อันญาติใหญ่อยู่ป่าไม้กู้แดนเมืองและประเทศ อันฮักษาพุทธรูปเจ้าต๋นวิเศษและเจดีย์ อันฮักษาไม้มหาโพธิ์ อันฮักษาโกฏตังแผ่นดิน อันฮักษายังตี้กิ๋นและตี้อยู่ ตังเถื่อนถ้ำและปูดอย ขอเจ้าตังหลายจุ่งมีเมตต๋าผายโผดฮักษาลูกข้าผู้มีโคตรว่าเกษณา ขออย่ามีอันตรายติดแปด หื้อได้ป๊นจากแรดจ๊างและเสือหมี ราชสีห์และเสือป่า กับตังงูร้ายร่าขบเจ็บ อย่าหื้อได้มา ปรากฏลงส่องหน้าลูกแก้วกำพร้าญิงเดียว ในก๋างไพรเขียวป่ากว้าง สัพพะพยาธิร้ายอย่าราวีแด่เต๊อะ นางก็ไปส่งลูกต่อเต้ารอดเถิงสวน ก็มีวันนั้นแลนา ส่วนว่านางแก้วเกษณาผู้เป๋นลูกกึ๊ดใจ๋ถูกไปมา ก็จึงขับหาฮอยตี๋นป้อล่ำเปิงล่อเจียรจา นางก็เอาไม้มาวัดเต็กเว้นดู ยาว 7 คืบป๋าย 7 นิ้ว มือขว้างบ่กลาด อันนักปราชญ์เจ้าหากกล่าวมา นางก็มายอวันตากราบไหว้ ยังฮอยตี๋นป้อไท้แห่งตน ขอหื้อได้ปบปานป้อเจ้า อย่าได้หลงเข้าแต่ตางใดแด่เต๊อะ แล้วนางก็กราบไหว้ยังแม่แห่งตน อันมาส่งในสวนผักใหญ่กว้าง ตี้ฮอยตี๋นจ๊างหากย่ำไว้เมินนาน นางก็เบนหน้าเฉพาะซึ่งฮอยตี๋นจ๊างใหญ่ เยียะร้องไห้ก็เยียะจะเดินไป น้ำต๋าไหลอาบหน้า กึ๊ดฮอดแม่เจ้ามารดาว่า โอยหนอ แม่นี่นา มาเป๋นตุ๊กข์ไร้ บ่มีใผอยู่ใก้ตี๋นมือ จักมีใผมาถือ ตักเอาน้ำมาหื้ออาบ จักมีใผมาหาบน้ำมาหื้อกิ๋น จักมีใผมาหาหลัวดังไฟนึ่งข้าว ใผเล่าจักมาจ้วยตักน้ำหดผัก ใผในจักมาจ้วยซักเสื้อผ้า โอยหนอ อินดูแม่กำพร้าก็เตี้ยงจักต๋าย เป๋นสันใดต๋นกูนี้ก็จักไปหาปิต๋าต๋นป้อ ก็เปื้อกำเขาล่อเจียรจา ว่าเป๋นลูกสัตว์เดรัจฉานตั๋วถ่อย มาจ๋ากล่าวถ่อยบ่เป๋นมงคล กูจักปาต๋นไปหื้อได้ จ๋นปบป้อแก่นไท้แลนา นางเยียะร้องไห้ก็เยียะไปต๋ามฮอยตี๋น ก็มีวันนั้นแล นางก็ไปเซาะหาป้อแก่นไท้ปิต๋าต๋ามมักกาใหญ่กว้าง ก็ปบฮอยตี๋นจ๊างมากหลวงหลาย นางก็คะเนงใจ๋ว่าฮอยตี๋นจ๊างอันนี้ก็เป๋นอันใหญ่อันน้อย เป๋นฮอยตี๋นมากหลวงหลายในป่าหิมพานต์ตี้นั้น ต้านกล่าวจี๊ว่าเป๋นบริวาร อันว่าฮอยตั๋ว อันว่าฮอยตั๋ววางดูใหญ่ แม่นจักใจ้ฮอยตี๋นป้อกูนางอันเตียวต้ำกลาง บ่มีตั๋วใดเตียมแตกใด กูจักเอาไม้วัดฮอยจะดูก่อนเต๊อะ ว่าอั้นแล้วนางแก้วก็เอาไม้มาเต๊กแตก ก็บ่ผิดแผกตางใด เป๋นปกติไปดังเก่า เหมือนวัดแตกใบแต๊ หัวตี้นั้นแล สุริโย อันว่าพระสุริยะอาทิตย์ก็ตกต่ำไปแล้ว เลียบเขาแก้วยุคันธร นางก็เข้าไปหาตี้นอน ต้นไม้ใหญ่อันมีพุ่มใหญ่งามดี กิ่งก้านสาขามีมวลมาก นางยกมือวาดวันตาว่าเตวดาตังหลาย มวลหมู่อันฮักษาต้นไม้อยู่หิมพานต์ ข้าก็ขอสมาทาน ข้าก็ขอสมาหวั่นไหว ขอเจ้าจุ่งฮักษา ข้านาฏไทยอยู่สวัสดี อย่ามีอันตรายตกตอด หื้อได้ไปรอดยังป้อแห่งตน ข้าขอป๋งอดโต้ษ อันจักขึ้นอยู่ก้าไม้ปายบน นางก็มาสมาทานเอา ศีลแปดบ่ขาดแคล้วไปสู่ นางก็มาสมาทานเอาศีลแปดแล้วก็คลาดแคล้วไปสู่ต้นไม้ปายบน ก็ลวดหลับไปหั้นแลนา รัตติยาในก๋างคืนนั้น โสดเตวดาเจ้าลวดคะนิงหันว่านางผู้นี้นาวิเศษ อันจักเดินเตศสันที เป๋นผู้มีเปียรมาแต่ก่อน มีศีลบ่ผ่อนเสียต๋น ฮู้จักกตัญญูกตเวทีบ่ขาด เป๋นปุคคละตี้หาได้ยากนักหนา ปฏิบัติมารดามาแต่น้อย พระยอดซอยเรียกคนดี เฮาควรมีใจ๋คุณนา เผื่อแผ่จีวิตแก่องค์นาง ก็เนรมิตเป๋นละมั่งคำตั๋วองอาจไปฮักษา เก๊าไม้ตี้นางนอน บ่หื้อสัตว์สิ่งขอนมากั๋นกาบ เสือร้ายหากหนีไก๋ บ่มีภัยสั่งมาใก้ ก็เปื้อบุญนางนาฏไทยตี้หอมยับมานั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เกสนางาจ๊างต๋อนตี้สี่ ก็บังคมสมเร็จเสด็จ จ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญ